올바르고 안전한 두피문신 정보를 드리는 모타브 강연 원장입니다. 두피문신을 여전히 고민 중이신 분들, 혹시 시간이 지나서 번지거나 퍼질까봐 받기 망설여지시는 분들이 계신가요? 그런 부작용 같은 결과가 발생하는 일은 지난번 영상에서 구체적으로 다루었으니 확인하고 오시길 먼저 추천드릴게요. 오늘은 모타브 두피문신 디자인의 4개월, 6개월, 1년 뒤 시간이 지난 모습을 공개하려 합니다. 저희 채널을 지켜보신 분은 이미 아실 테지만 모타브에서는 체계적인 1년 사후 관리로 점검 시즌에 저희가 먼저 연락드리면서 시간이 지난 뒤의 모습까지 책임지고 관리해드리는 곳입니다. 그 점검 관리 때 방문해주신 분들의 시간이 지난 두피문신 디자인 모습을 보여드리도록 하겠습니다. 시간이 지난 모습을 보여줄 수 있다는 건 고객과의 신뢰의 약속을 지키는 증거가 되기도 합니다. 오늘 영상을 통해 신뢰할 수 있는 두피문신 전문 업체를 알아보시는데 도움이 되셨다면 구독과 좋아요 눌러주시길 부탁드립니다. 올바르고 안전한 두피문신 정보로 찾아오겠습니다.